먼저 저희 오늘 콘서트인 왁게는에 대해서 어떤 생각이신가요? 어떤 생각? 질문이 왜 그래? 사실 손에서 편집했으면 되지 뭐. 네, 저희 왁게는에 대해서 어떻게 생각을 하시는지. 일단 너무 일을 크게 벌인다 사람들이. 그리고 내가 아까도 얘기했는데 우리 타이밍을 잘 잡아야 되잖아. 황금 연휴 때 이런 거 하는 거 아니야. 뜻은 소중한데 조금 더 세련되게 해야 되고, 전달하려는 게 있어도 프로포즈를 하려고 해도 그 사람이 예를 들면 오늘 해고된 날인데 프로포즈를 하면 안 되지. 그 타이밍을 좀 잘 맞춰야 자기들이 하는 활동들도 공감을 더 많이 할 수 있다. 그러니까 요 왁게느라는 요 바깥에 있는 사람, 여기 와서 들었으면 하는 사람들에 대한 배려를 더 많이 해야 돼. 아니면 할 이유가 없어. 그러니까 황금연휴 때 상당히 울거든요. 그런 거 좀 생각을 더 해서, 그러니까 젊기 때문에 자기들이 하는 게 가치 있다라는 게 너무 집중하는 거, 이건 좋은 건데 플러스 알파를 더해서 나중에 이렇게 해서 보면 어차피 뭐 중간에 경제적인 구조도 수익 구조도 있잖아. 수익 구조가 좀 좋아져야 다음에 더 하고 싶은 걸 할 수 있다고. 그러니까 뭐 한 번 하고 없앨 것도 아니잖아. 그러니까 더 좀 다음에 이거 좀 할 때는 더 많은 것들 배려를 좀 많이 해서 하면 잘 될 것 같고, 일단 기본적으로는 와서 사람들이 참 착하고 진지해서 좋았어요. 약간 그 방송국에 들어가는 마치 기계적으로 움직이는 그 스태프들 같이 그런 느낌이 없어서 따뜻해서. 계속 해야 계속 하고 그래서 편집돼 있고 어떻게. 그러면 저희 젊은 사람들이 이렇게 봉사활동하는 거에 대해서 이렇게 봉사활동하는 게 좀 중요하다고 생각을 하시죠? 중요한데 뭐든지 일을 하면 그 대가를 받아야 돼. 자원봉사나 싫어요 이런 거. 그거는 굉장히 나쁜 생각이야. 강의를 가서 커피 한 잔이라도 난 받아. 그건 기본적인 예의고 도리거든. 근데 자원봉사라는 형태가 많이 되다 보니까 기업체에서 착취를 해. 그거 굉장히 문제가 심각해지는 거야. 그래서 그 어떤 일을 하든지 간에 그걸 요구를 할 필요는 없어. 할 필요는 없지만 그 자원봉사 하는 사람은 해도 자원봉사 그걸 주최하는 사람이지. 그 사람들은 뭐를 해줘야 되고, 예를 들면 뭐 놀이기구 티켓이라도 하나 줘야 되는 거야. 기본 예의야. 그리고 너무 그 자원봉사라는 게 슬로건처럼 돼 있지만 결과적으로 보면은 이제 어떤 자원봉사를 했는데 그 자원봉사 단체에서 수익 구조가 남아. 이런 자원봉사는 안 돼, 절대. 그러니까 거기도 돈을 다 버린다던가. 이건 의미가 있어. 무슨 말인지 알지? 네. 그건 잘 골라야 돼. 그냥 말이 그냥 자원봉사다 그러면 우르르 다니지 말고. 왜냐면 선배인 사람이 그거 하면 뒤쪽에 후배들도 또 그러고 착취당한다고. 내가 그래서 어떤 이제 모임 같은 데 보면 자원봉사를 해. 근데 사실 그 자원봉사 쓰면 안 되고 인건비를 주고서 써야 되는 거를 자원봉사를 대신하는 거지. 애들한테는 하나의 스펙이 된다는 식으로. 그래서 그 담당자분 욕하거든. 아이 나빠져. 애들이 이제 그런 것들 좀 자원봉사도 항상 생각을 잘 해야 돼. 냉정해져야 돼. 그 부분에 대해서는. 그게 자기 혼자만이 아니라 선례가 되는 거야. 그래서 돈도 안 주고 자원봉사, 그러니까 예를 들면 뭐라고 해야 되나? 그 슬프잖아 구조가. 그거 좀 고민을 좀 해보고, 자원봉사는 언제 정당한가? 이런 거 언제 의미가 있을까? 일단 아까도 얘기했잖아. 주최자도 수익 구조가 없어요. 수익 구조가 없어도 그 주최자는 자원봉사자들한테 따뜻한 커피나 이런 걸 해줘야 돼. 그건 기본 예의야. 자원봉사 했다고 그러면 됐으니 가. 이런 건 아니야. 그건 굉장히 나쁜 놈들이야. 그리고 스스로 대접을 받으려고 그래야 된다고. 자원봉사라는 미명하에 사실은 자기 일만 하고 있는 사람들이 있어. 그거 그냥 진짜 자기 권리도 못 찾고 그런 거는 나쁜 거야. 스스로 너무 약해지지 말았으면 좋겠고, 자원봉사라는 미명에 속으면 안 돼. 진짜 자원봉사는 예쁜 거야. 근데 그 자원봉사 전체가 어떻게 돌아가는지, 그 구조는 뭔지, 수익을 위한 건지 뭔지, 이런 것들에 대한 안목을 좀 가져야 되고, 만약에 수익이 아니다 하더라도 자원봉사 됐으니 그만큼 배우들은, 그러니까 배우를 요구할 수는 없지, 자원봉사니까. 그걸 주최하는 사람은 해줘야 되는 거야. 커피라든가 뭐 빵이라든가 뭔가 더 힘들지? 하고 먹기라도 주물러 주는 거, 이런 걸 안 해주는 데는 쿨하게 가야지. 안 할래. 이때는 무슨
내가 무슨 뭐 노예인가? 자발적 노예인가? 그러니까 이런 거를 좀 하는. 그러니까 서로 수익이 안 남아도 서로 좀 이 자원봉사하는 그 조직 자체가 서로 배려를 굉장히 잘해야 되고, 배려가 없으면 아무리 명분이 좋아도 나와야 돼. 그거 있는 거 아니야. 애들 자원봉사하는 대학생들 보면 그런 얘기 많이 해. 야, 너 밥은 좀 사준다. 그래, 안 사줬대. 까만 돈치라. 집에 가만히 있어. 그렇게 얘기한다고. 명분에 속으면 안 돼. 그거 이용하는 사람들도 많아. 기생생들도. 참, 우리가 웬만하면 뭐 영화제 하잖아? 네. 자기가 인건비 써서 써야 되는데 자원봉사 한다고. 전주국제영화제도 막 대학생들 쓰잖아. 얼마나 힘들게 일하는데. 자기는 좋대. 그러면 그거라도 그나마 좀써 다행이지. 그거는 영화를 볼 수 있어. 다. 그거라도 줘야 되는 거야. 그건 주잖아. 네. 오케이. 상관없어. 그런 식으로 좀 자원봉사도 잘 고민해봤으면 좋겠어. 그럼 약간 그게 좀 이어져서 작년에 좀 많이 열풍을 불었던 게 작년이나 이번에 많이 열풍을 부는 게 멘토와 멘티 이런 관계도 많이 있잖아요. 이런 거에 대해서는 어떻게 생각을 하세요? 그거 굉장히 나쁜 거야. 이게 잘 봐라. 그 자전거 애들 배울 때 어머니가 뒤에서 이렇게 자전거 잡아주잖아. 어머니의 목적은 뭐야? 타게 하려고. 그 손을 놔야 되지. 근데 이 멘토들이라는 새끼들은 이걸 안 놔. 자기가 유명해져야 되니까. 굉장히 조심해야 돼. 그러니까 나는 그렇거든. 그게 좀 모질러야 되거든. 사람들이. 왜냐하면 누구 말을 듣게 아니라 자기가 결정하도록 만들어야 되거든. 그러니까 멘토가 진짜 진정한 멘토는 나를 밟고 지나가라. 이렇게 가르쳐야 돼. 근데 계속 뭐 모세처럼 옳은 얘기하면서 사람들 계속 뭐 얘기하는 거는 이거는 정치 구조 아니냐? 정치 구조잖아. 자기 리더고 너희들은 따르는 사람이잖아. 이 구조잖아. 이 구조는 그냥 사람들이 이 사람 명목적으로 따르는 거. 이 구조가 파시즘이야. 얘가 좋으면은 이 파시즘 조직은 좋은 조직이 되고, 얘가 더러운 애들이면 얘가 히틀러 같은 애는 나쁘게 되는 거지. 근데 이 구조 자체는 민주적인 구조는 아니야. 그런 게 어딨어. 자기가 결정해야지. 그래서 저 멘토를 너무 많이 사람들이 믿는 거는 그렇게 약해진 거야. 자기가 결정을 못하는 거야. 그러니까 열에 터진 거야. 그러니까 스스로가 결정 못하니 다른 사람이 결정하기를 요구하는데, 그 구조가 저 사람이 내 삶을 결정한다 그러면 난 노예잖아. 저 사람이 주인이고. 근데 그렇게 약해져 있는 존재가 자기가 약해져 있다고 많이 알고 있어요. 그거를 탈피를 하고 싶은데 어떻게 탈피를 해야 되지? 여기 또 망설여, 어떻게 해야 되지? 이런 이제 생각 속에 망설여 있다면 그런 분들한테는 좀 어떻게? 이게 어떻게 되냐면 네. 싫어하는 걸 해야 돼. 싫어하는 거. 위약이라고 있지. 위약. 거짓으로. 그러니까 사랑하지 않는데 사랑하는 척하는 거. 맛이 없는데 맛있게 먹기. 이런 것들을 많이 해야 돼. 그래야 벗어나. 그 구조를 취해야 되는 거야. 그래서 우리가 제일 무서운 건 내가 싫어하고 무서워하는 걸 안 해서 그래. 근데 되게 그건 자기가 안 해본 게 많아. 네, 아무래도. 그러니까 이 조그만 길을 협소하게 가다 보니 다른 삶의 가능성이 안 보이고 다른 데는 암흑처럼 보이는 거야. 그러니까 이 암흑에 좀 발을 많이 디뎌봐야 아예 별게 아니네. 그래서 이제 어떤 멘토가 그 암흑에는 뭐가 있어요. 막 이렇게 얘기할 때 우리가 경험이 쌓인 대학생들이거나 젊은 세대는 별거 아니던데 막 이럴 수 있잖아. 근데 우리는 안 가본 걸 무서워하잖아. 그러니까 어디서 막 이렇게 누구 말 많이 듣기보다 굉장히 많이 한번 이렇게 갈 때까지 한번 가보고 좀 이런 경험의 폭을 많이 넓혀야 돼. 신자유주의 경쟁이나 이런 게 취업이 심해지다 보니까 경험의 폭이 지금 좀 좁아졌잖아. 많이 좁아졌지. 도서관 다니고 무슨 학원 다니고 알바를 끝이잖아. 근데 우리는 딱 보면 우리 정권이 대학생을 이렇게 통제를 하지 않았다고. 그래서 3분의 2만 수업 들으면 학점이 똑같아. 성적으로. 그러니까 3분의 2까지. 그러니까 3분의 1은 안 들어도 돼. 그러니까 방학까지 연동하면 4개월을 여행을 다닐 수 있어. 그 대학생 80년대 학생들은 다 전국을 돌아다녔다고. 그 경험들이 얼마나 센데. 그러니까 전국에서 대거지처럼 지내본 사람들은 노숙자가 돼도 걱정을 안 해요. 다 살만해. 근데 그걸 안 해봐서 그런 거거든. 그러니까 자꾸 왜 멘토를 찾냐면 너무 협소한 경험, 그리고 이 경험해가지고 막 취업하고 하려는 게 후루룩 모여있잖아. 막 이렇게 좁게. 그러니까 다른 삶의 가짓수를 몰라. 다르게 살아도 돼. 농사 지어도 되고 뭐 많아. 그러니까 그런 경험들을 많이 쌓아놓으면 멘토들이 이상한 소리를 해도 아니 지랄들 하는데 저기 경험도 하는 거 별거 아닌데? 이런 어떤 경험에서 오는 당당함들이 있어. 지금 경험이 너무 협소하다라는 건데 이것도 사실 말을 하면서 힘들지. 경쟁에 쫓겨 있을 때 이 경험이 어떻게 가능할까? 그러니까 휴학계는 좀 한 번 정도는 내야 돼. 대학생 한번 수도를 해 삶을.
스톱을 해가지고 경험을 많이 하는 거야. 다른 경험. 그렇게 해서 경험이 좀 많이 쌓이면 시골에 있는 못 배운 할아버지들하고 경험이 많잖아, 인생적으로. 또 웬만한 멘토들한테 국회의원한테 안 속아. 그 사람들은. 그러면 다리 좀 놔주세요. 그냥 이 정도 넘어가고, 안 나르면 욕하고, 신경 안 써. 그러니까 그런 경험이 가진 어떤 리얼리티를 젊지만 좀 많이 확보를 해야 된다. 중고등학교 때도 학원 다니고 이런 데랑 경험 못 했잖아. 대학교 때도 못 했잖아. 그럼 언제 해? 한 번도 못 하잖아. 그러니까 대학의 기간 동안은 지금까지 막 간념적으로 막 경쟁에 막 시달려가지고 다른 건 못 했잖아. 그런 것들을 좀 많이 하는. 그래서 내가 아까 그 위약이라고 그런 거야. 스스로 봤을 때 저건 아니다 하는 것도 막 해봐야 돼. 왜냐면 해보고 나서 자기가 악이라고 생각했는데 좋을 수도 있어. 근데 지금 다른 사람 말 듣고 나쁘다고 해서 안 해봤던 것들이 대부분일 거야. 자기가 점검을 해보는 거죠. 이렇게. 그런 경험의 과정, 그냥 미리 선입견 가져서 저건 나빠 하는 것들은 안 하고 이러지 말고 저게 저 술은 머리가 아파 이런 얘기 들어서 평생 안 먹는 사람보다 나 차라리 먹으면 둘 중에 하나잖아. 머리 아플 수 있어. 아니면 머리가 안 아프고 좋을 수도 있어. 그럼 술의 재발견 아니냐? 그러니까 다른 사람들이 말하는 것들을 그 사람 생각이 그 사람의 경험이야. 그건 그 사람은 나는 아니야. 그 사람의 멘토든 누구든 간에. 자기가 어떤 사람인지 알려면 그렇게 남들이 싫다라고 하고 남들이 해서는 안 된다는 것까지도 좀 강하게 좀 해서 내가 어떤 사람인지 이렇게 확인해보고 내가 어떤 사람인지 알면 그 멘토나 이런 사람들한테 휘둘리나? 저 새끼는 나랑 다른 거라는데 이러는데 이렇게 될 수 있잖아. 그렇게 하는 거야. 근데 만약에 그렇게 하기 위해서는 어떻게 보면은 이제 보통 대학생들은 자기 집에서 많이 있고 그다음 부모님들의 그런 또 울타리 속에서도 많이 있잖아요. 그렇게 하기 위해서는 약간의 독립적인 그런 생활도 좀 많이 그러면 좀 추천. 아니 뭐 해도 되지 뭐 자취를 해도 되는데 진짜 강건한 사람은 절대 집 나오면 안 돼. 돈이 공짜로 나오면 돼. 그걸 다 이용해 먹어야지. 그럼 약간의 독립 이제 여기서 한 번씩 다른 어떤 분들 같은 거 이야기하시기를 자기가 좀 성장하기 위해서는. 근데 그래서 이제 이런다고 바깥에 나오잖아. 나오다가 어떻게 되냐면 월세도 비싸고 그래서 집으로 들어가. 집에 들어가면 사람이 좀 달라져. 집이 제일 편한 걸 돈도 주고 뭐 이런 자각에 이르는지 그거랑 집도 한번 바깥으로도 안 나가봤어. 집에 있는 거는 달라. 그러니까 부자의 경우 방금 얘기했잖아. 바깥에서 자취를 해봤더니 밥하기도 괜찮고 청소하기도 괜찮고 집이 제일 편했네 이런 자각에 이르면 집에 들어가잖아. 그 집에 들어가면은 그 집을 이용하는 거지. 집에 소속된 건 아니야. 여기는 좋은 것을 근데 안 좋아지면 나올 수 있는 거지. 그래서 내가 아까 처음에 얘기했던 똑같은 거 안 해본 것들을 해봐라. 그러니까 한번 독립을 해보는 것도 괜찮은데 뭐 아주 똥꼬집 가지고 막 난방도 끊어졌는데 혼자 사는 뭐 이런 거 하지 말고 제일 추접스러워 그냥. 왜 거기서 그래? 그래서 어머니 잘못했습니다. 살려주세요. 이러고 들어가면 되지. 어머니가 뭐 어머니가 얼마까지 산다고 저 얻어먹을 수 있는 걸 다 얻어먹지 편하게. 그런 어떤 뻔뻔스러움과 여유가 생겨. 그럼 강해지는 거야. 그렇다면 만약에 20대들이 지금도 마찬가지지만 이렇게 직접적으로 막 책을 읽거나 아니면 뭐 강연을 통해서 그다음 이제 그렇게 해가지고 뭐 메일을 써서 아니면 진짜 찾아뵙고 이렇게 하는 것에 있어서 어떻게 생각을 하세요? 그런 방법은 없으니까 그렇게 연락을 하는 거고 글을 잘 써야 된다는 거고 이제 그러니까 이제 강연하는 사람들이 글 쓰는 사람이다라고 그러면 전화 목소리나 그 텍스트야 메일도 그 글 보고 결정하는 거야. 그 전화 듣고 내가 만약 결정을 했으면 그 말에서 내가 어떤 진실된 거나 이런 걸 느껴서 가는 건데 글이랑 전화를 잘해야 돼. 사무적으로 해서 안 돼. 안 움직여 사람들. 글이나 전화. 당연히 글 쓰는 사람들이야. 글이나 말만 들어도 딱 알아. 그래서 어떤 사람들은 보면은 참 어떤 사람은 섭외 잘하는데 어떤 사람은 섭외 안 되는 사람 있지. 섭외 안 되는 사람 글 말하는 거나 전화 녹음을 딱 따고만 알아. 누구도 안 가. 우리가 정보 전달하는 게 아니라 그 사람을 울려야 되거든요. 울려야 시간을 내는 거 한번 보고 싶네. 그러니까 글 같은 거 좀 잘 쓰고 그렇게 하면서 하면 이제 사람들이랑 접촉할 수 있어. 그러니까 당연히 이제 인문학을 공부하거나 이런 모임들이 작가들 섭외가 편하게 그래서 그래. 그 준비가 돼 있잖니. 근데 예를 들면은 어느 뭐 말도 안 되고요. 요새 인문학이 유행이네 해서 나 불렀을 때 매일 보면 딱 보여. 그냥 지랄지랄 하네. 그래서 바빠요. 그렇게 보인다고. 근데 그런 이제 그 인문학적인 걸 연습을 한다라는 거. 그래서 그게
중요한 거고. 그러니까 여기 강연 오거나 여기 온 분들 그 장난 아니거든요. 그냥 그런 그 읽는 능력과 판단력과 이런 것들이 있으신 분들이니까 그 쓸 때 더 정성 들였어요. 안 올 수 없게 부부의 뭐 출사표처럼 제갈량의 출사표처럼 짧아도 돼. 이거 정직하고 진실되게 쓰면 그게 읽혀져. 그렇게 하는 거구나. 사람은 둘 중에 하나야. 진실로 부를 수 있거나 수만금을 주거나 둘 중에 하나야. 어떤 조직을 꾸려도 우리의 배정 가치 있는 걸로 좋다는 진실이 통하면 돈을 많이 벌어도 가. 근데 그게 없다면 나머지는 연봉을 더럽게 많이 줘요, 선주들. 그러니까 만약에 여기 모임이 경제적 구조가 별로 안 좋지. 그런 진실밖에 없어요. 당분간. 그 이제 돈만 많으면 되지 뭐. 여기 부산 지역에 무슨 재벌 하나 꼬셔서 후원금 있으면 아니 뭐 선생님들 부를 때 뭐 300만 원, 500만 원씩 줘라. 뭐지? 그게 아니잖아 어차피. 그러니까 자본주의 사회라서 그래. 진실이 통해서 사람들이 움직여. 그건 항상 알아야 된다. 그러니까 자기가 뭐 어떤 사람을 만날 때 경제적 여력도 없고 이래서 쫄 필요도 없는 거야. 이 세상에 제일 무서운 건 돈보다 더 센 건 진실이죠. 저 사람이 너무 절실하다고 나에 대해서. 그럴 때 그걸 어떻게 뿌리치지 못해. 선생들은 무슨 말인지 아니? 그 자세에 대해서 볼 때 대충 그리고 예의를 우리 행사총괄 우리 저 친구는 지난번 부산대 왔을 때도 나 계속 옆에 있었잖아. 그러면 이제 내가 여기 왔을 때 강연할 때 힘 한 번 더 내고 싶은 거야. 그리고 저기 목요일날 화요일날인가 다음 주 화요일날 올 때 또 저 부산으로 픽업 와준다. 이러면 내년에 이 행사를 하면 내가 오겠냐고. 오지. 사람은 정성이라 그런 게 필요한 거야. 네. 나중에 행사 만들 때 꼭 그걸 노심해서 해야 돼. 이제 인증입니다. 혹시 여기 오늘 강연에 대해서 짧게 30초에서 1분 정도 요약을 좀 해주신 요약을? 네. 저희가 이제 이쪽에 소개 영상이나 그런 거 하려고? 네, 그런 거 할 때 이분이 이런 말 하실 거예요. 오늘 강연을 한 거? 그런 거냐면 오늘은 김수영이라는 시인을 통해서 이거 존댓말로 해? 편하게? 편하게 하셔도 했어요. 돼요. 편하게. 네, 오늘은 김수영이라는 시인을 통해서 우리 사회에서 어떻게 인문학을 해야 되는지 그리고 인문학의 정신이 자유에 있다라는 거. 그래서 시를 한 2편 정도 읽었는데 왜냐하면 아까도 얘기했지만 시라는 건 사람의 감정이고 격한 느낌이라 그걸 전달을 해주면 최소한 이제 김수영이라는 시인 한 사람을 금방 느낄 거고 이제 서점에 가서 김수영의 시집을 보면 예전처럼 글로 보이는 게 아니라 그 격한 박동 소리를 읽을 수 있는 준비가 됐으니까 아까도 얘기했지만 진짜 아까 저기 시 읽었을 때 느낌을 읽기 전에 빨리 3, 4일을 안 읽으면 다시 원래대로 돌아가. 그러니까 참 시 읽는 게 힘든데 한 번이라도 좀 읽으면 아까 김수영 그래서 시를 황지우 시인 것도 하나 있으니까 3개 읽었네. 그 3개를 통해서 황지우의 느낌, 김수영이라는 사람의 느낌 그래서 그렇게 이제 하나씩 늘려가고 김수영으로 다 되는 게 아니고 김수영 읽었으면 나중에 또 다른 시. 왜냐하면 자유롭게 자기를 표현하는데 성공한 사람들이 저자들이니까 그 수만큼 많아. 그건 이제 읽어놔 조금씩. 이렇게 하면 나중에 되면 이 사람은 나랑 비슷하네? 이 사람은 나랑 다르네? 이 부분은 같은데 이 사람은 이 부분은 다르네? 이러면서 날아가게 되고 그럼 그게 연습이 이렇게 계속되다 보면 지금은 읽는 독자지만 나중에는 제작하는 사람, 작가도 될 수 있는 거고 그때 돼서 그런 기회가 됐었으면 네. 그리고 저희 20대 때 이제 청춘들에게 하고 싶은 말 부탁드리겠습니다. 무슨 하고 싶은 말은 지적인 게 머리 알고 있는 정보가 경험을 대신하지 않는다. 연애책 1000권을 읽는 것보다 한 번 깊게 몸을 맡겨서 연애하는 게 더 도움이 된다는 거.
경험을 하고 책이 나오는 거지 그 책을 읽고서 경험을 대신하지 못한다는 거. 자기가 얼마만큼 지적인지 대학원에 진학할 수도 있고 박사학위를 받아도 병신처럼 될 수도 있다는 거. 그런 점에서 특히 인문학과라는 데서. 그리고 경험을 언제 해야 되냐면 젊었을 때 해야 된다는 거. 50대 때 잘못 경험하면 다시 일어나기 힘든데 40대 50대 때 사랑하면 실패하면 훅 가거든 사람들이. 근데 20대 때는 아주 건강해서 죽을 것 같지만 금방 배도 고프고 금방 맛있는 거 먹고 싶고. 그런데 이제 40, 50은 실현을 당하면 음식을 끊는다고. 그러니까 20대 때는 경험을 많이 해서 상처를 많이 받아도 일어날 수 있기 때문에 겁내하지 말라는 거. 지금 경험을 못하면 나중에 50대 때 피할 수 없어. 그 상황은 또 와. 그럴 때 너무 약해져 있을 거예요. 20대 때를 강력한 경험을 통한 면역의 시대다, 면역의 나이야 나는 이렇게 생각하면서 세상과 막 부딪혀서 면역체계가 좀 많았으면 좋겠다라는 거. 그렇게 살아야 된다. 너무 막 도서관에서 지적인 걸로 너무 많이 배우지 말고 좀 그것도 필요한데 많은 부분은 좀 경험을, 직접 경험을 많이 했으면 좋겠다. 아까도 얘기했지만 사랑책 100권보다 한 번 사랑하는 게 거꾸로 한 번 사랑하면 사랑책 100권이 읽혀. 근데 100권을 읽으라고 사랑도 못하는 애들 있거든. 근데 그건 이제 심각한 문제야. 그렇게 했으면 좋겠다. 젊다라는 건 경험한다와 동의하다. 근데 내가 만약에 경험하지 않고 그냥 머릿속으로만 헤매고 있으면 할아버지야 지금. 경험한다, 젊다, 경험한다. 이렇게 머릿속에 넣어놨으면 좋을 것 같아요. 네, 저희 이제 마지막으로 왁게는 이게 음원 영상을 이제 찍으려고 하는. 응원 영상도 또 만들어야 돼. 나 요구 사항이 많다. 내가 응원하는데 네, 음원. 왁게는? 네, 왁게는입니다. 왁게는 화이팅! 됐어? 깔끔하게 끝났어?